สุดเซอร์ไพรส์ได้ของขวัญชิ้นใหญ่ในวัย 13 ปี อ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร เจอพ่อเซอร์ไพรส์ตอนสอบ ม.1 จะขึ้น ม.2 ขนาดยังบ่ฮู้ว่าสอบผ่านหรือบ่ผ่าน พ่อก็จัดชุดใหญ่เซอร์ไพรส์มอไซค์ให้กับอ๊ะอายแล้ว สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ โอ้โหย ท่านผู้ชม เป็นคลิปเขาเอิ้นว่าความอบอุ่นระหว่างพ่อกับลูกสาว ไผจะไปคิดพ่อนก พงศกร จะจัดให้อ๊ะอายขนาดนี้ ลูกอายุเพียงแต่ 13 ปี แต่จัดของขวัญชิ้นใหญ่ชิ้นนี้ให้ น้องจะเอาเวลาใดไปขี่ ท่านผู้ชมเอ่ยเนาะ อ๊ะอายอายุ 13 ปี เป็นหมอลำที่มีชื่อเสียง เป็นโตชูวงประจำวงเสียงวิหค ตั้งแต่มีอ๊ะอายเข้ามาคือบอสนก พงศกรนี่นะ เบาโตเบาคิงไปหลายที่สุด ท่านผู้ชม บางมื้อคันเวทีบ่มีนก พงศกร ก็คิดว่าอ๊ะอายคนเดียวน่าจะเอาอยู่ FC แฟนคลับน่าจะเหนียวแน่นคือเก่า มื้อเช้านี่น่าจะเป็นมื้อสอบ ม.1 จะขึ้น ม.2 มื้อสุดท้ายบ่ ท่านผู้ชมเอ้ย สองสามมื้อที่ผ่านมาพวกเฮาก็เห็นแล้วแหละว่า อันน่ะ บางวิชาก็สอบบ่ผ่าน ก็ต้องได้มาแก้คืนนะ ครูบาอาจารย์ก็เอาการบ้านไปเฮ็ดให้ทำ พ่อไปฮับอยู่โรงเรียนด้วยตนเอง ขี่รถเก๋งไป แล้วเอาผ้าปิดตาอ๊ะอาย สกุณาภรณ์ ขี่จนมาฮอดสำนักงานวงเสียงวิหค รถเอาไปจอดต่อหน้าปู่พญานาค อยู่ที่ศาลบ่อนกราบไหว้ของวงเสียงวิหค มีย่าลำอยู่หั่นพร้อม มีซามิน มีมิลิน แล้วก็มีไผ ย่าหอยบ่ ท่านผู้ชม เปิดตาออกมาพ่อกะจูงแขนลูกย่างออกจากรถมา ไปเซอร์ไพรส์อยู่หั่น โอ้ อ๊ะอายดีอกดีใจ เป็นรถเกียร์ออโต้เนาะ เกียร์ออโต้ ท่านผู้ชม FC แฟนคลับ เฮ้ย จัดขนาดนี้เลยเหรอ คันถ้ากรณีว่าจบ ม.ต้น มันสิบ่แม่นรถเก๋งพุ้นบ่ บ่แม่นรถยนต์พุ้นบ่ ที่พ่อนก พงศกร จะเซอร์ไพรส์ จะซื้อให้อ๊ะอายขับ เฮ้ย ราคาบ่ธรรมดาเด้ หลายหมื่นเด้ อยู่ทางฝั่งลาวนี่รถรุ่นนี้น่าจะ 50 กว่าล้านกีบ ถ้าเป็นคนลาวต้องหาเงินประมาณ 2 ปี จึงจะซื้อมอไซค์คันนี้ได้ ท่านผู้ชม FC แฟนคลับ เหลือเชื่ออีหลีเว้ย รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน เซอร์ไพรส์อ๊ะอาย โดยบอสนก พงศกร พ่อผู้ให้กำเนิดในวงการหมอลำ คิดว่าตอนนี้กำลังมารับอยู่โรงเรียนบ้านค้อดอนแคนเนี่ย เซอร์ไพรส์ลูกสาวนะครับผม เซอร์ไพรส์หยังติ รอเบิ่งครับ เชื่อว่าเขาสิถืกใจครับ ว่าเขาอยากได้แฮง เซอร์ไพรส์ลูกสอบแล้ว เขาก็สิได้หายเมื่อยครับ แอ จ๊ะเอ๋ เอ๊ะ หัวแดงค่อยๆ อยู่ เหนื่อยไหม 120 หน้า เออ เดี๋ยวตัวจะรู้ อันนี้ยังไม่เสร็จเลยค่ะพ่อ เดี๋ยวหลับตานะ มีคนสำคัญมาหา เขายังไม่ให้อยากให้เห็น นี่เอานี่ซวมหัวไป โอ้ยหายใจไม่ออก มา นี่ละ พ่อมันเห็น เห็นยังไง ต้องหาผ้ามามัดไว้ เดี๋ยวก่อนจะเปื้อนให้เอง อย่างเตี้ย เอ๊ะ เดี๋ยวนะ เอาของสวนคนก่อน ย่ายหอยกระได เก่งจัง เก่ง เก่ง พร้อมจะเจอเขาหรือยัง พร้อมยัง หนึ่ง สอง สาม เอากระเป๋าขวัญพ่อให้หนูไง เอากระเป๋าให้หนูไง จริงเหรอ จริงสิ เอานี่ ลองกดดูสิ เดี๋ยวดู ก็บ่ได้เหรอ ไม่ลองว่านะ ไปลองสิบาทหนึ่ง เอา มันก็อาศัยยัง ดีใจไหม เป็นจังได๋ล่ะบัดนี้ เป็นจังได๋ล่ะบัดนี้ เดี๋ยว เป็นจังใด FC แฟนคลับ พวกเจ้าฮู้สึกว่ามีความสุข มีฮอยยิ้มบ่ อาอายก็ปลาบปลื้มใจ แต่มีผู้หนึ่งเนาะ ที่ดีอกดีใจที่สุด นั่นก็คือย่าลำ ย่าลำก็คงจะบ่คิดบ่ฝันว่าจะมีวันนี้ได้ การที่บอสนกเปิดโอกาสให้ มีเวทีให้ยืน มีหม่องทำมาหากิน อันนั้นคือโชคลาภก้อนใหญ่สำหรับย่าลำกับอาอายแล้ว แต่บอสนก พงศกร ดูแลข้ามขั้น ดูแลเป็นลูกเป็นเต้า เป็นลูกในไส้ เป็นลูกเป็นหลานในเฮือน ครอบครัวบอสนก พงศกร ได้สิ่งใด อาอายก็ได้สิ่งนั้น โอ้โหย เห็นแบบนี้ มีหลายคนอิจฉาอาอายแน่นอน มีหลายคนอิจฉา ข้อยว่าเลย อย่าสุไปอิจฉาทอด เห็นเขาเจ้าได้ก็พากันสนับสนุนส่งเสริม ยินดีปรีดานำ เด็กน้อยส่ำนี้กำลังเป็นตาฮักเป็นตาแพง คันถ้าหากว่าอาอายบ่เป็นอาอาย อาอายบ่ฟังความ บ่พยายาม บ่ผลักดัน บ่เฮ็ดให้ตนเองมีชื่อเสียงขนาดนี้ บอสนก พงศกร กะคงบ่ฮักขนาดนี้ดอก อันนี้อาอายฟังความ บอกคำใดได้คำนั้น สอนให้เฮ็ดอันใด อาอายกะเฮ็ดเป็น จนโด่งจนดัง ภายในบ่กี่เดือนตอนเข้ามาอยู่ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเนาะ ไผมีคำคิดคำเห็นแนวใด อยากส่งข่าวส่งคราว อยากคอมเมนต์ แสดงความรู้สึก ก็สามารถแสดงความรู้สึกมาได้ทางใต้คอมเมนต์ก็แล้วกันนะ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี